สวัสดีค่ะพี่น้อง มื้อนี้วันอาทิตย์เด้อค่ะพี่น้อง วันสบายสบาย หลังจากอัน 4th of July เนาะค่ะพี่น้องเนาะ มื้อนี้จูลี่ก็เลยบ่ได้เฮ็ดหยังดอกค่ะ บ่ได้ไปทางใด บ่ได้เฮ็ดหยัง พอดี ก็เลยพาพี่น้องออกมาเลาะหลังบ้าน จูลี่สิมาพาพี่น้องมาเบิ่งอันนี้ค่ะ คลิปก่อนหน้านี้จูลี่เคยบอกไว้ว่า อัน ashes แต่ว่าที่จริงก็แม่น ashes to you แต่ว่าเพิ่นเอิ้น mountain ashes เด้อค่ะพี่น้องเด้อ อันมันสิลูกแดงๆดอก แต่ว่ามันกินบ่ได้เด้อค่ะพี่น้อง ขอย้ำเด้อค่ะว่ากินบ่ได้ จูลี่ถ่ายให้เบิ่งซื่อๆ เพราะว่าคลิปก่อนหน้านี้จูลี่บอกชื่อบ่ถูกค่ะ มื้อนี้ก็เลยสิมาบอกชื่อพี่น้องใหม่ แล้วก็สิถ่ายให้พี่น้องเบิ่งใหม่ค่ะ มา จูลี่สิให้เบิ่งเนาะค่ะเนาะ นี่พี่น้อง อันนี้ล่ะเพิ่นเอิ้น mountain ashes เด้อค่ะ mountain ash หรือจั่งใดนี่ล่ะ จูลี่ก็ออกเสียงบ่ค่อยถูกเนาะค่ะพี่น้องเนาะ สำเนียงบ่ให้แต่ใจรักค่ะพี่น้อง นี่จูลี่เลยพาพี่น้องมาเบิ่งนี่ เพราะว่าคลิปก่อนหน้านี้จูลี่ถ่ายให้เบิ่งแล้วก็บอกชื่อไป เอิ้นชื่อบ่ถูก มื้อนี้ก็เลยมาเอิ้นใหม่ให้พี่น้องเบิ่ง ลักษณะต้นเขาสิประมาณนี้ล่ะค่ะ อันนี้คนละอย่างกับ บ่แม่นอันเดียวกันกับ blue elderberry บ่แม่นอัน แล้วก็บ่แม่น red elderberry เด้อค่ะพี่น้องนี่ อันนี้เพิ่นเอิ้น mountain ash ขอย้ำเด้อค่ะ กินบ่ได้เด้อค่ะพี่น้อง เคยซิมอยู่ รสชาติมันสิขมค่ะ นี่ เบิ่งชัดๆอีกเทื่อนึงค่ะ ลูกงามๆเนาะพี่น้อง จูลี่ก็พาพี่น้องออกมาเลาะเบิ่งซื่อๆนี่ล่ะค่ะ เพราะว่าเคยบอกพี่น้องไปเทื่อนึงแล้วเนาะค่ะเนาะ อันนี้ salmon berry หรือว่าจูลี่เอิ้นราสเบอร์รี่ป่าค่ะ นี่ เคยเก็บให้เบิ่งดูแล้ว เคยเก็บให้เบิ่งดูอยู่ แต่ว่ามันยังหลายอยู่ จูลี่ก็เลยถ่ายให้เบิ่งซื่อๆนี่ล่ะค่ะ นี่ ปีนี้หลายๆค่ะ อันหมากไม้ป่าปีนี้หลายๆค่ะพี่น้อง อันนี้เทิง salmon berry เทิง huckleberry ค่ะ อันหน่วยแดงๆ ลูกแดงๆ ปีนี้คือบ่เห็นนกกินบุนี่ จูลี่ก็บ่แน่ใจค่ะ เต็มอยู่ค่ะ จูลี่เก็บไปเฮ็ดสโคนก็เก็บ อันราสเบอร์รี่ป่าเนาะค่ะเนาะ สโคนก็เคยเก็บไปเฮ็ดแล้ว แล้วก็เค้กก็เคยเก็บไปเฮ็ดแล้ว พี่น้องก็อาจสิได้เบิ่งอยู่เนาะค่ะ ถ้าผู้ใดบ่ได้เบิ่งก็ลองไปค้นวิดีโอเบิ่งเด้อค่ะ จูลี่เฮ็ดให้เบิ่งอยู่ นี่ อันนี้ราสเบอร์รี่ป่าค่ะ โอ้ย เห็นบ่ชัดปานใดเนาะค่ะเนาะ อันนี้ราสเบอร์รี่ป่า หรือเพิ่นเอิ้น salmon berry ค่ะ แบบนี้หวานค่ะ แบบนี้แซ่บ นั่นล่ะค่ะพี่น้อง บ่มีหยังหลายค่ะ พอดีบ่ได้ออกไปทางใด มื้อนี้เฮ็ดงานอยู่บ้าน นึกขึ้นได้ว่าเคยบอกพี่น้องไปเรื่อง mountain ash จูลี่ก็เลยพาพี่น้องออกมาเบิ่งซื่อๆ ถ่ายให้พี่น้องเบิ่งเนาะค่ะ พุ้น แดง แดงเต็มอยู่ดอกค่ะ ซั่นละซั่นน่ะเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง ไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปละค่ะพี่น้อง พ้อกันใหม่เนาะค่ะเนาะ บ๊ายบาย